హాయ్ నమస్కారం ఫ్రెండ్స్, నా పేరు సాయి కిరణ్. మీరు చూస్తున్న సాయి కిరణ్ చిన్న ఛానల్. అయితే మనం ఈరోజు మ్యాటర్ కనుక వెళ్తే కనుక నడు నొప్పి అంటే డిస్క్లో ప్రాబ్లం వల్ల అంటే L1, S1, L2, L4 ఇలా డిస్క్ ప్రాబ్లమ్స్ చాలామందికి ఉంటున్నాయి. మెడ నొప్పి అందులో ఒకటి. అయితే ఏంటిదంటే ఈ సమస్యలను దూరం చేయడానికి కొన్ని అనేక పద్ధతులను ఉపయోగిస్తున్నారు. ఆ పద్ధతులు ఏవేంటి అని అంటే ఒకటి ఫిజియోథెరపిస్ట్ అని డాక్టర్ దగ్గరికి వెళ్ళడం, ఫిజియోథెరపిస్ట్ అని మిషన్ తోటి పెట్టించుకోవడం, నెక్స్ట్ డాక్టర్ సజెషన్ వల్ల పెయిన్ కిల్లర్స్, బలానికి మందులు వాడడం, మరి ఇంకొకటి నాటు వైద్యం, ఇంకొకటి ఫోర్త్ వన్ ఏంటంటే అలోపతి వైద్యం. ఇలా చాలా రకాలుగా వాడుతూ ఉంటారు. కానీ ఎవరికి బెస్ట్ రిజల్ట్ అనేది ఉండట్లేదు. డబ్బులు ఖర్చు అవుతున్నాయి, మేము ఇన్ని హాస్పిటల్ తిరిగినాం, ఒక 2 lakhs దాకా ఖర్చు అయింది, 3 lakhs దాకా ఖర్చు అయింది, మా ప్రాబ్లం ఎలా ఉందో అలాగే ఉంది, తక్కువ అయితే లేదు, ఏ విధంగా నయం చేసుకోవాలి అని ఎవరికి తెలియట్లేదు. అందుకోసం నేను ఒకటి కైరోప్రాక్టిక్స్ అనేది అంటే ఫిజియోథెరపీ లాగానే ఉంటుంది. కైరోప్రాక్టిక్స్ అంటే చేతులతోటి డిస్క్లను సెట్ చేస్తారన్నట్టు. అది ఏ విధంగానో మీకు చూపిస్తాను, పదండి వీడియోలోకి వెళ్దాం. ఫ్రెండ్స్ చూస్తున్నారు కదా, కైరోప్రాక్టిక్స్కి మనం వీడియోలోకి వచ్చేసాం. అయితే ఇందులో జబ్బని ఇలా లేపుతూ దాన్ని సెట్ చేస్తున్నాడు అన్నట్టు. ఇంకా జబ్బని ఇలా లేపుకుంటూ అంటే ఏళ్ళను ఇలా హ్యాండ్స్ తోటి హ్యాండ్ని పట్టుకొని ఇంకో హ్యాండ్ తోటి జబ్బ మీద చేస్తూ దాన్ని వెనుకకు ఇలా విరుస్తాడు అన్నట్టు. ఈ విధంగా విరుస్తారు. మరొక పిక్చర్లో మీకు చూపిస్తాను. ఈ విధంగా కాళ్ళు పట్టి వేళ్ళు విరుచుకుంటా సెట్ చేస్తాడు అన్నట్టు బాడీని. ఎముకలు ఏ విధంగా ఉంటాయి అంటే దాని నాడి అంటే ఇప్పుడు నాడి ఇక్కడ నుంచి ఇక్కడ కీళ్ళ దాకా ఉంటుంది. ఇలా కీళ్ళను బట్టి ఒత్తుతూ ఉంటారు. మరి ఒక పిక్చర్లో మీకు చూపిస్తాను. ఇలా మెడకడ అంటే మెడను అటు ఇటు అనుకుంటా ఇలా చేస్తారు అన్నట్టు. మీకు వీడియో చూపిస్తుంటుంది అని అంటే యూట్యూబ్ రూల్స్ ఒప్పుకోగనక ఈ విధంగా చేస్తున్నాను. మెడను అటు ఇటు ఎడమ సైడ్ కుడి సైడ్ అనుకుంటా ఒకసారి మీదికి గుంజుస్తాడు. అంటే దాంట్లో నర్వస్ సిస్టమ్ను సెట్ చేస్తాడు అన్నట్టు. మరొక ఇమేజ్లోకి వెళ్దాం. కామెడీ స్టార్ ఇతనికి కూడా మెడ నొప్పి అనేది చేశారు. ఈపు కాడ రెండు చేతులు పెట్టి మెల్ల డిస్క్ను అనేది సెట్ చేస్తున్నాడు అన్నట్టు. ఇంకొక పర్సన్కు లేడీ పర్సన్కు జబ్బల కాడ చేతి పెట్టి ఇలా సెట్ చేస్తున్నారు. అంటే ఏ విధంగా అంటే వాళ్ళు టూ ఫింగర్స్ తోటి ఎక్కడ నొప్పి ఉందో అక్కడ చూసి మరి చెప్తారన్నట్టు. ఇది ఈ ఫిజియోథెరపీ కంటే చాలా బాగుంటుంది. ఇది కైరోప్రాక్టిక్స్ అన్నట్టు. ఈ సిస్టమ్ చూడండి, మెడకు కొందరేమో చేతితోటి ఇలా అంటారు, కొందరేమో బెల్ట్ తోటి ఈ విధంగా పెట్టి ఇట్లా వెనుకకు ఫోల్డ్ చేస్తారు అన్నట్టు. ఇట్లా వెనుకకు లాగితే టిక్కు అని ఇలా సెట్ చేస్తారు అన్నట్టు. మరొకటి వెన్నును ఒక పక్కకు భుజాన్ని ఒక పక్కకు మలిచి మరొక పక్క ఇలా టైస్ మీద హ్యాండిల్ పెట్టి ఈ విధంగా ఇట్లా బెండ్ చేస్తాడు. అందులో ఇట్లా సైడ్కి మధ్యలో ఉంటాయి కదా, మధ్యలో డిస్క్ను సెట్ అయ్యాక ఈ విధంగా మధ్యలో డిస్క్ను సెట్ చేస్తాడు అన్నట్టు. అంటే ఇలా ఒక వన్ సైడ్ బెండ్ చేసి ఇలా మొత్తగానే సెట్ అయిపోతుంది అన్నట్టు. కానీ మనం ప్రజెంట్ మాత్రం వీడియో చూసి మాత్రం ఇలా చేయకండి. ఎందుకంటే మనకు తెలియదు అంటే ఏది ఎటు వెళ్తుందో ఏ విధంగా వెళ్తుందో తెలియదు కనుక మీరు అలాంటి ప్రయోగాలు చేయకండి. ఎందుకంటే నేర్చుకొని చేయండి అవసరమైతే, లేకపోతే ప్రాణాలకే డేంజర్. మరొక వీడియోకి వెళ్దాం. చూడండి, ఒక జబ్బ పైన చేస్తున్నాడు. ఇంకో వీడియోకి వెళ్దాం పదండి. ఫింగర్ని అంటే ఫింగర్స్లలో సెట్ ఇచ్చేస్తారు కొందరు పెయిన్ అనేది. అంటే ఈ చిల్డ్రన్ సిస్టంలో ఇది ఒకటి అన్నట్టు, చిప్రోటిక్లో. ఇలా కైరోప్రాక్టిక్లో ఇది ఒక భాగం అన్నట్టు. నాటు వైద్యం కనుక ఈ విధంగా ఉంటుంది, న్యాచురల్ ట్రీట్మెంట్.
ఇలా మోకాళ్ళలో కూడా మెల్లగా అంటే కీళ్ళ భాగంలో కూడా కాళ్ళు అటు ఇటు అనుకుంటా సెట్ చేస్తారు. ఇది ఇంకొక పద్ధతి అన్నట్టు ఈ కైరోప్రాక్టిక్లో. మరొకటి ఈ వెన్ను నొప్పి అంటే ఇంతకుముందు చూపాను కదా, మీకు చూపెట్టాను కదా, ఒక పర్సన్ లెగ్ పట్టుకున్నాడు, ఇంకొక పర్సన్ అంటే సార్ అంటే డాక్టర్ సాబ్ ఇలా వెన్నును హ్యాండిల్ని ఫోల్డ్ చేసి అందులో నుంచి చేతి పెట్టి ఇలా వెన్ను డిస్క్ను సెట్ చేస్తున్నాడు. మరొకటి అంటే పెయిన్ ఎక్కడుంది అని చూస్తున్నాడు. తర్వాత నిమిషాల్లో నడుము నొప్పి మాయం. చూశారు కదా ఫ్రెండ్స్. ఇంకొకటి అంటే నొప్పి ఎక్కడ ఉందని మార్క్ చేస్తున్నాడు డాక్టర్ అనేది. అంటే ఫస్ట్ మార్క్ చేసుకుంటారు, తర్వాత ఇంతకుముందు నేను చెప్పినట్టుగానే ఫోల్డ్ చేస్తారు ఈ కైరోప్రాక్టిక్స్లో. అంటే ఫిజియోథెరపీ అంటే ఇంతకుముందు ఇక్కడ వెన్ను పైన మిషన్ పెట్టి ఈ విధంగా చేస్తారు. ఈ కైరోప్రాక్టిక్స్లో ఓన్లీ టాబ్లెట్స్ అవి ఆయిల్స్ ఏమి ఉన్నాయి, డైరెక్ట్ సెట్ చేస్తుంటారు. మరి ఒకటి సచిన్ డాక్టర్ ఫిజియోథెరపిస్ట్ అండ్ కైరోప్రాక్టిస్ సెంటర్. మీకు డౌట్ ఉంటే ఈ నెంబర్కి కాల్ చేయండి, డాక్టర్ సాబ్ మీతో మాట్లాడతారు. మరిన్ని వివరాలకు డాక్టర్ సాబ్ను సంప్రదించండి. మీకు ఎన్నో విధాలుగా ఉపయోగపడతాడు డాక్టర్ సాబ్. అంటే ఎన్నో హాస్పిటల్స్ మీకు న్యాయంగా కాకున్నా కానీ సరైన న్యాయం చేస్తున్నాడు. ఈ పర్సన్కు ఒక బాగా పెయిన్ ఉండే ఒక 5 minutesలో క్యూర్ చేశారు. కానీ ఫస్ట్ టైం ఎట్లా అంటే ఈ వీడియో అంటే మనం ఫస్ట్ సరికి అయితే అన్న గ్యారంటీ ఏం లేదు. ఒక 3-4 times వెళ్తే కనుక మనకు డాక్టర్ ఏది చెప్తే ఆ విధంగా మనం పాటిస్తే క్యూర్ నయం అవుతుంది అన్నట్టు. అంటే ఒక 10 times కానీ ఒక 4 times 5 timesలలో కూడా మీ అదృష్టం ఎలా ఉంటే అలా తొందరలోనే సెట్ అవుతుంది అన్నట్టు. అంటే బాగా విపరీతంగా అంటే డిస్క్ కొంచెం చినిగినా కానీ, కొంచెం ఎక్కువ పక్క సైడ్కి జరిగినా కానీ, డిస్క్ ఖరాబ్ అయినా కానీ, అంటే దాని కింద మాంసం అనేది ఒకటి ఉంటుంది, అది కూడా అరిగినచ్చు, కొంచెం ఎక్కువ సెక్షన్లో వెళ్ళాల్సి ఉంటుంది. అంటే ఇప్పుడు నేను 10 చెప్పాను కదా, అలా 10 కానీ 12 కానీ ఇలా ఉంటుంది. అయితే ఒక్కొక్క ట్రీట్మెంట్కు ఏ విధంగా ఉంటుందని అంటే దాదాపు ఒక 2000-3000 ఈ విధంగా ఉంటుంది ఈ ట్రీట్మెంట్కు, కైరోప్రాక్టిస్కు. అంటే ఇది ఓన్లీ హైదరాబాద్లోనే అవైలబుల్ ఉంది, కర్నాటకలో మాత్రం అవైలబుల్ లేదు. జైత్యాల కూడా ప్రజెంట్ అయితే ఏం లేదు. జైత్యాల కూడా మీకు దగ్గర అంటే హైదరాబాద్ తప్ప మరి ఎక్కలేదు. మీకు సిరిసిల్ల ఇక్కడ అటు ఇటు కానీ అక్కడ కూడా ఏం లేదు. ఓకే ఫ్రెండ్స్, మా వీడియో చూశారు కదా. మా వీడియో చూసి మీకు చాలా సమాచారం అందిందని నేను అనుకుంటున్నాను. మీకు కూడా చాలా సమాచారం అందినట్టయితే మీరు మా ఛానల్ సబ్స్క్రైబ్ చేయండి. అదే కామెంట్ రూపంలో మీరు చూసి మీరు వెళ్తాననుకుంటే మాకు కామెంట్ రూపంలో తెలియచేయండి. మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి కూడా షేర్ చేయండి. ప్లీజ్ లైక్ ఆర్ కామెంట్ నౌ. ఓకే, థ్యాంక్ యూ ఫ్రెండ్స్.